자, 그럼 손주님께서 먼저 입장하시겠습니다. 따뜻한 박수로 맞이해 주시기 바랍니다. 손주님 입장하시기 바랍니다. 자, 이제 밖에 있는 풍물패가 길놀이를 하고 혼례청으로 들어오면 바로 혼례가 시작되겠습니다. 네. 거래소는 지금부터 신랑 정진권 군과 신부 최화미 양의 혼례식을 거행하겠습니다. 큰 박수와 함께 시작할까요? 그럼 혼례에 앞서서 신랑과 신부의 혼례를 축하하고 오늘의 혼례식이 경건하고 신명나게 이루어질 수 있도록 혼례청을 울려줄 풍물패의 앞놀이마다 있겠습니다. 네, 안녕하십니까? 안녕하시죠? 예, 오늘 아침에는 비가 많이 왔지만 지금부터 해가 쨍긋하고 뜨고 있네요. 이것도 오늘 결혼하는 신랑 신부의 큰 복이 아닌가 생각이 든다. 그죠? 네. 그렇습니다. 원래 잔치라는 것은 이렇게 가만히 앉아서 구경만 하는 것이 아니라 때로는 박수도 치면서 어깨도 들썩, 엉덩이도 들썩 소리치러 가면서 이래야 잔치를 벌려야 오늘 결혼할 친구가 신랑 신부가 오늘 행복하게 오래 살지 않을까 생각합니다. 자, 그런 의미로 오늘 결혼하는 신랑 신부 앞으로 아들, 딸 많이 낳고 행복하게 오래 살아오길 우리가 함성과 박수로 이
빗물로 병풍을 쫙 친 것을 보니까 오늘이 무슨 좋은 날인가 본데? 아, 오늘이 무슨 날인고 하면 정진권 장가 가는 날이고. 한글하지. 그리고 또 오늘이 무슨 날인고 하면 대환이 시집 가는 날이고. 한글하지. 아, 옛부터 이러기를 혼례를 하면 일륜지 대사라. 가족 친지 이웃들이 한자리에 모두 모여 정성과 축복이 그득한 자리가 아니더냐. 아, 이 좋은 자리에 우리 풍물패가 썩하니 들어오면 만 가지 복이 따라 들어올 것이고, 우리가 이 판을 흥행하니 돌아나갈 때에는 만 가지 액살이 묻어나가는데, 아, 이 신상하고 걸판진 혼례판을 시기하여 왠가 참 부정이 끼었거늘. 이 부정이 무엇인고 하면 시어머니 후령부정 희누이 여시부정 조강지처 박박 바가지 부정. 그리고 또 남편 옆구리에 살살 부르는 바람부정, 이 부정 저 부정 다 모아다가 저 현에 탄 건도 태평양 한가운데 그냥 처박아 놓고서 아따 보통 이럴 때 박수도 치고 그러시는데 오늘 여기 오신 많은 분들께 마음복을 실어다 드리는데 볼모든 바가지엔 예 달라붙듯이 얼건 화로엔 여 달라붙듯이 여기 저기 예쁜 처자들에겐 종합 달라붙듯이 한 복이 다갈 붙으소서. 쳐들이세 만복을 쳐들이세. 돼지들에는 시집가고 머슴아는 장가간다. 아들딸 열둘라 천년만년 잘 살아라. 풍물패 신랑하는 한머리 과정이었습니다. 이제 신랑이 장가되기 위해서 혼례장으로 입장을 하겠습니다.
자, 신랑이 입장할 때 큰 박수로 신랑을 맞이해 주시기 바랍니다. 신랑 큐! 그만큼 제자리 천천히 가마를 내놓습니다. 자, 신랑 가마에서 한 발짝 내려오시기 바랍니다. 자, 가마권 들고 들어와서 퇴장하겠습니다. 기본자 진수원 우소. 자, 이제 길어가 보면 들어 들어서시고 집사는 신랑으로부터 차선을 받아주시기 바랍니다. 자, 이제 길어가봄과 신랑이 서로 예를 갖춰서 인사를 나누겠습니다. 길어가봄 신랑 자, 이제 길어가봄은 신랑에게 기러기를 전해주시기 바랍니다. 자, 다시 길어가봄과 신랑이 누구로서 예를 갖춰 인사하겠습니다. 길어가봄 신랑 이제 길어가 보면 자리해 주시기 바랍니다. 수고하셨습니다. 신랑이 신부집에 기러기를 드리면서 집사는 신랑을 전환청으로 안내해 주시기 바랍니다. 기러기는 화목과 질서를 상징하고 그리고 정조를 지키고 흔적을 남기고 간다는 세 가지의 덕목과 의리를 지니고 있다고 합니다. 신랑은 기러기를 전환상 위에 올려놓으시기 바랍니다. 부복흥 재배. 이제 신랑이 전환청을 향해서 북향 재배를 하겠습니다. 신랑은 일어나서 장인과 장모님께 큰 절을 두 번 하시기 바랍니다. 기러기는 한 번 짝을 이루면 평생 새로운 짝을 찾지 않고 수절과 정조를 지킨다고 합니다. 따라서 전환리는 신랑이 안전한 신부를 사랑하면서 평생 배우자의 도리를 지키고 백년 해도를 다하겠다라고 다짐을 하는 서약의 자리가 되겠습니다. 부모 수원 이제 신부집에서 이러한 신랑의 다짐과 서약을 받아들는 의미로서 기러기를 받아들이시겠습니다. 장인과 장모님께서는 전환상을 받아서 한쪽으로 드러나 주시기 바랍니다. 네, 그리고 신랑은 집사의 안내를 받아서 혼례정 중앙으로 내려오시기 바랍니다. 모두 신부출. 이제 오늘 혼례에 있어서 가장 중요한 순서가 되겠습니다. 자, 신부가 아름다운 모습으로 꽃가마를 타고 혼례장으로 입장하겠습니다. 자, 신부가 입장할 때 큰 박수와 함께 뜨거운 박수로 맞이해 주시기 바랍니다. 신부 출!
또 제자리 천천히 가마를 내놓습니다. 자, 집사께서는 신부를 천천히 가마에서 인도해 주시기 바랍니다. 자, 이제 이렇게 해서 신랑과 신부가 서로 마주해 섰습니다. 자, 이제 신랑과 신부가 서로 예를 갖춰서 인사를 나누겠습니다. 자, 신랑 신부 인사 나눌 때 축하의 큰 박수 보내주시기 바랍니다. 신랑 신부 우! 서동 부서 각부일. 자, 이제 신랑은 혼례청 동편으로, 신부는 혼례청 서편으로 자리하시기 바랍니다. 자, 음양의 입체에 따라서 푸른색은 음을 뜻하고 붉은색은 양을 뜻합니다. 따라서 신부는 음의 의미로서 청초에, 그리고 신랑은 양의 의미로서 홍초에 불을 밝히는 것입니다. 자, 큰 박수 보내주시기 바랍니다. 자, 우리 친지 하객님께도 한 번 더 인사 부탁드리겠습니다. 자, 친지 하객분들께 네, 한 번 더 인사 부탁드립니다. 인사하세요. 네, 고맙습니다. 네, 자리해 주시기 바랍니다. 네, 양가 집안은 사돈지간이 되셨습니다. 이제 신랑과 신부가 혼례에 임하기 전에 몸과 마음을 번갈아게 하기 위해서 맑은 물에 손을 씻는 손 씻기가 있겠습니다. 먼저 신랑이 손을 씻겠습니다. 신랑이 손을 씻으면 신부 측 집사는 신랑에게 수건을 내어주시기 바랍니다. 신랑과 신부가 맞들러서 백년가약을 약속을 하고 서약을 하는 두배례가 있겠습니다. 부선 제배. 자, 신부가 먼저 신랑에게 절을 2번 하겠습니다. 신부가 절할 때 큰 박수로 축하해 주시기 바랍니다. 신부 2배. 신부가 한다는 것은 배우자를 존중하고 받드는 마음의 표현입니다. 친절하는 마음, 배우자를 존중하고 받드는 마음을 평생 간직하시기 바랍니다. 서답 일배. 이제 신랑이 다 들어서 신부에게 절을 한번 하겠습니다. 신랑 1배. 신랑도 친절하는 마음, 배우자를 존중하고 받드는 마음을 평생 잊지 마시기 바랍니다. 신부 제배. 이제 여기서 신부가 절을 2번 하고 신랑이 절을 1번 하니까 어떤 분들은 남녀 차별이 심하다라고 하신 분이 간혹 계시는데요. 그것이 아니라 음양의 이치에 따라서 음의 의미인 신부가 음수의 최소 숫자인 짝수인 1호서 2번 절을 하는 것이고요. 양의 의미인 신랑이 양수의 최소 숫자 홀수를 넣어서 1번 절을 하는 것입니다. 남녀 차별 아닙니다. 서답 일배. 이제 신랑이 다시 다 때려서 신부에게 절을 한번 하겠습니다. 신랑 3배.
끝까지 박수 많이 보내주셔야지 우리 신랑과 신부가 부자 되고 행복하게 장사할 수 있습니다. 다음은 신랑과 신부가 부부의 인연을 맺어서 한평생 변함없이 서로를 지키고 부부의 도리를 다하겠다는 다짐을 하늘과 땅의 소약을 하는 서천지례가 있겠습니다. 신랑 신부 인사 나눌 때 역시 많은 박수로 축하해 주시기 바랍니다. 신랑 신부 이제 신랑과 신부는 자리에 앉기 바랍니다. 이제 신랑과 신부는 잔을 눈높이로 받쳐 올려서 하늘에 서야를 하시기 바랍니다. 자, 그리고 잔을 내려서 땅에 서약을 하시기 바랍니다. 각 집사는 신랑과 신부의 술잔을 받아서 술잔에는 술을 3번으로 나누어서 땅에 씌워주시기 바랍니다. 신랑과 신부가 배우자에게 서약을 하고 그 서약을 받아들이는 소배우례가 있겠습니다. 각 집사는 다시 신랑과 신부에게 술잔을 전해주시고 술잔에 술을 채워주시기 바랍니다. 그리고 각 집사는 신랑과 신부의 술잔을 받아서 술잔을 청홍실 사이로 교환하여 신랑과 신부에게 전해주시기 바랍니다. 이제 신랑과 신부는 교환된 술잔을 다시 가슴 높이로 받쳐 올려주시기 바랍니다. 자, 이 술잔은 신랑과 신부가 서로 한평생 변함없이 사랑과 믿음으로 부부의 도리를 지키겠다라고 약속을 하는 서약의 술잔입니다. 신랑과 신부는 그 약속을 가슴 깊이 새기시면서 술잔에는 술을 모두 마시기 바랍니다. 표주박은 원래 한 몸으로서 불로 나뉘어진 표주박전의 짝은 이 세상에 단 하나밖에 없게 됩니다. 따라서 불로 나뉘어진 표주박전에 담겨진 술을 신랑과 신부가 마심으로써 비로소 두 사람이 하나됨을 상징을 하고 부부의 도리를 다하겠다는 다짐과 함께 본 혼례식이 성사됨을 알리는 의식입니다. 서부 고 근배 은필 배치 우타. 단지 신랑과 신부는 표주박전에 담겨진 하나가 됨의 의미를 가슴 깊이 새기시고 표주박전 전술을 모두 마시기 바랍니다. 그리고 내려져 있는 술잔을 잔대 위에 올려놓으시기 바랍니다. 자, 이상이 합근례 의식이었습니다. 자, 이럴 때도 우리 신랑과 신부에게 축하의 큰 박수 보내주시면 됩니다. 서부 일상향. 자, 이제 신랑과 신부는 자리에서 일어서시기 바랍니다. 자, 이어서 반지 교환이 있겠습니다. 자, 먼저 우리 신랑과 신부가 서로 사랑의 증표인 반지행을 교환을 하겠습니다. 신랑이 먼저 신부에게 반지를 껴주시기 바랍니다. 자, 다음은 신부가 신랑에게 반지를 껴주시기 바랍니다. 메시지를 우리 신랑과 신부가 서로 주고받는 서로의 메시지가 있다고 합니다. 안녕하세요. 저는 전진권입니다. 지금 얘기할 거는 한국말로 해야 되는데 더 멋지게 영어로 하겠습니다. Amy, my dearest Amy. When I first laid eyes on you, you were the most beautiful girl I've ever seen. I could live 100 more lifetimes and still not find someone special like you.
I promise to be your faithful husband through sickness and in health, through the bright days and the dark days. I can't wait to spend the rest of my life with you. Thank you for making me the luckiest man on earth. I love you. 사랑해, 화미야. 네, 그다음 이제 신부님이 또 안녕하세요. 신부 최화미입니다. 일단 궂은 날씨로 시작해서 지금 맑은 날이지만 와주셔서 너무 감사드리고요. 저는 근데 한국말로 하겠습니다. 짠. 결혼식 날 비가 오면 잘 산다는 얘기가 있더라고. 그래서 얼마나 잘 살라고 우리 아침부터 비도 보고, 근데 지금 또 이렇게 맑아져가지고 너무 좋네. 하늘에서도 우리를 위해서 이렇게 축하해 주시는 것 같아. 우리 앞으로도 이렇게 알콩달콩 잘 살면서 지금 우리 하영이가 있지만 또 아이가 생긴다면 더 네, 행복하게 잘 살았으면 좋겠어. 그리고 간단하게 영어로도 한마디 할게. You are the one and only. any wife could ever ask for. I love you forever. Thank you. 감사합니다. 신랑 신부의 반지 교환과 함께 사랑의 또 인사말 있었습니다. 자, 다음은 우리 손주님께서 신부 아버님과 신랑 아버님께서 인사말을 해주시겠습니다. 신랑 신부한테는 뭐 특별하게 할 말은 지금 전에 다 해주셨으니까 제가 우선은 우리 축하객들 네 분들 다 오신 분들한테 먼저 인사를 드리겠습니다. 이렇게 주말인데 쉬시지도 못하고 우리 저희 자식들 결혼식에 와주셔서 너무너무 감사합니다. 이렇게 전통 결혼식을 하다 보니까 제가 어렸을 때 생각이 나요. 제 부모님 모시고 부모님이 저를 데리고 이런 예식장을 다녔는데 그 전에 시골로는 전부 이런 식으로 했어요. 너무 그립고 또 그때는 제가 이제 어렸었지만 크면서 우리 부모님을 참 많이 공경을 해드린 것 같아요. 그래서 이런 걸 보면서 우리 자식들이 우리들한테 또 그런 대접을 좀 해줬으면 하는 바람입니다. 그래서 아무쪼록 행복하게 잘 살고 부모님들 너네들이 그냥 난 거 아니고 다 낳아서 잘 키웠거든. 그러니까 그만큼 부모님들한테 잘하고 효도 드리고 그렇게 잘 살았으면 좋겠어. 이상입니다. 감사합니다. 고맙습니다. 다음은 우리 신랑 아버님께서 인사말 해주시겠습니다. 인생은 배움의 연속인 것 같습니다. 제가 이제 70을 바로 목전에 두고 있는데 이런 혼례를 참석해 본 것도 처음이고 또 TV나 이런 매체에서 잠시 순간 지나가는 거를 한두 번 본 적이 있었나 싶습니다. 지금 이 순간까지 계속 그 혼례 진행하면서 하는 거를 보고 제가 오늘 또 많이 배워갑니다. 저는 멀리 미국에 살고 있습니다. 남가주에 살고 있고 저희 아들도 거기서 생활을 했기 때문에 한국말도 서툴고 그렇습니다. 그렇지만 제가 이렇게 값진 며느리를 또 맞이하게 될 줄을 저는 사실 꿈에도 생각 못했습니다. 저희 아들이 복이 많은 남자인 것 같습니다. 특히 이렇게 굳은 날씨인데도 우리 혼례청을 주관해 주신 선생님하고 사회 봐주시는 선생님, 그 다음에 옆에서 도와주시는 많은 직원 여러분들한테 너무 감사드리고 이 더운 날씨에 박수 한번 드렸으면 좋겠습니다. 감사합니다. 감사합니다. 그리고
제가 결혼식을 한국에서도 젊었을 때 여러 번 참석을 해보고 미국 가서도 이제 거기식으로 여러 번 참석을 해봤지만 이렇게 혼례 때 음식 냄새가 옆에서 나고 이런 거는 처음인 것 같습니다. 진짜 잔칫날인 것 같습니다. 너무 기분 좋고 우리 또 굳은 날인데도 불구하고 이렇게 여러 분 와주셔서 정말 감사드립니다. 모두 건강하시고 행복하십시오. 감사합니다. 고맙습니다. 이제 신랑과 신부가 부부로서의 예를 갖춰서 서로 인사를 나누겠습니다. 신랑 신부 인사 나눌 때 축하의 큰 박수, 뜨거운 박수 보내주시기 바랍니다. 신랑 신부 요! 일필천사. 이로써 우리의 혼례식의 절차는 모두 마쳤습니다. 자, 오늘 혼례를 주관해 주신 이병관 큰손님과 집사로 도움을 주신 한국전통문화예술원 선생님께도 감사의 큰 박수 부탁드리겠습니다. 자, 이제 다음은 신랑과 신부가 부모님께 감사 인사를 드리겠습니다. 자, 신랑과 신부는 혼례청 아래로 내려오시기 바랍니다. 자, 신랑 신부 부모님께 큰절. 어여쁘게 키워주신 부모님께 감사드립니다. 효도하면서 다복하게 잘 살겠습니다. 자, 사위사랑은 장모사랑이라고 합니다. 그죠? 네, 우리 장인장모께서 나오셔서 한번 안아주세요. 예쁘게 잘 살라고. 네, 큰 박수 보내주세요. 자, 장인어른께서 나오셔서. 네. 네, 따님도 안아주세요. 삐집니다. 네. 네, 고맙습니다. 자, 다음은 신랑 부모님께 감사의 큰절 올리겠습니다. 자, 신랑 신부 부모님께 큰절. 건강하게 키워주신 부모님께 감사드립니다. 효도하면서 다복하게 잘 살겠습니다. 자, 며느리 사랑은 시어머님 사랑이기도 합니다. 자, 두 분 나오셔서 우리 며느라기 예쁘게 잘 살라고 한번 안아주세요. 자, 큰 박수 부탁드리겠습니다. 네, 고맙습니다. 자, 다음은 아침에 굳은 날씨에도 이렇게 또 더운 날씨에도 함께 자리해 주시고 축복해 주신 친지 어르신과 하객님들께 감사의 큰절 올리겠습니다. 자, 신랑 신부 친지 어르신과 하객님들께 큰절. 바쁘신 가운데 이렇게 왕림하셔서 축복해줘서 감사드립니다. 다복하게 잘 살겠습니다. 자, 이제 다음은 우리 신랑과 신부의 혼례를 축하하는 축하 마당 순서인데요. 우리 먼저 첫 번째 우리 신부 친구분의 축가가 준비되어 있습니다. 자, 큰 박수 부탁드리겠습니다. 많이 써주세요. 사랑이 이런 건가요?
건가요? 가슴이 떨려오네요. 나 그대 생각하면 자꾸만 가슴이 뛰네요. 아니 화미가 꼭 메시지를 넣어달라고 해서 오늘은 하영이 동생을 만들어주는 날이었으면 좋겠습니다. 큰 박수 좀 부탁드릴게요. 난 이제 하루하루가 그대서 너무 행복해. 그 깊은 사랑에 빠져 도대체 헤어나올 수가 없어. 사랑이 이런 건가요? 가슴이 떨려오네요. 나 그대 생각하면 자꾸만 가슴이 뛰네요. 나 그대 생각하면 자꾸만 가슴이 뛰네요. 감사합니다. 축하영이야. 네, 멋진 축하였습니다. 자, 다음은 우리 신부의 지인들이 준비한 축사가 있다고 합니다. 안녕하세요. 저희는 오늘 신부인 최하미 양의 대학교 동기이자 오랜 친구인 강혜선, 오현정, 이자혜입니다. 네, 두 사람의 인생이 임하게 열리는 이 소중한 순간에 저희가 축복의 말을 전할 수 있게 되어서 너무나 영광이고요. 저희가 각자 결혼식마다 사실 이벤트를 하나씩 했었는데 화미가 늦지만 자기 결혼식에도 꼭 해줘야 한다고 해서 저희가 노래를 부르기는 좀 어려울 것 같아서 이렇게 축사를 준비해봤는데 축사는 처음이라 조금 서툴더라도 이해해 주시면 감사하겠습니다. 사랑하는 나의 친구 화미야. 축사를 쓰면서 20년을 되돌려 봤더니 너와 내가 같은 곳에서 일하는 걸 꿈꾸면서 같이 학원 다니고 이야기하고 놀았던 기억이 가장 많이 남더라고. 옆에 있는 오씨랑 자에 포함해서 우리의 대학 생활은 정말 재밌었고 즐거웠고 내일이 없는 것 같이 정말 재밌게 놀았었잖아. 그래서 그 기억에 소중한 추억에 너희들이 함께여서 너무 고마웠고 평생 커리어 우먼 할 것 같던 너도 이렇게 옆에 멋진 신랑 그리고 예쁜 하영이 낳고 사는 거 보니까 너무 뿌듯하고 그렇단다. 그래서 너는 언제나 열정적인 아이니까 결혼 생활도 열정적으로 잘 하리라 믿어. 그리고 우리가 즐거움을 줬던 것처럼 이제는 옆에 있는 잔이 너에게 즐거움을 줄 거야. 그리고 너보다 10년 정도 먼저 결혼한 내가 한마디 조언을 하자면 어차피 그놈이 그놈이야. 그러니까 너무 서로 바꾸려 하고 싸우지 말고 이해해주면서 사랑해주면서 살면 좋을 것 같아. 사랑해 화미야. 저는 모델여서 이렇게 보면서 할게요. 하미야, 나 오씨야. 결혼 진심으로 축하해. 35살쯤 결혼하고 싶다던 너의 바람대로 너무 늦지 않게 가는구나. 웃는 게 예쁜 남자가 좋다더니 웃는 게 예쁜 잔이를 만나서 행복해 보여 너무 기뻐. 우리가 벌써 20년 지기 친구 사이가 되었네. 20대에 보낸 대부분의 시간들은 우리들과 함께였던 것 같아. 같이 웃고 울고 잊지 못할 추억들이 새록새록 생각이 나. 대학 시절 2권 쓰고 대성리 첫 MT 갔을 때부터 매년 바다 계곡 그리고 네가 출장 가 있는 동안 중국 홍콩에서도 우리 많은 추억을 같이 했었지. 그런 나의 20대 시절에 우리가 늘 함께여서 너무 행복했고 정말 많이 웃었던 것 같아. 나 취업했을 때 너의 일인 것처럼 함께 기뻐해주고 대용이 나왔을 때 눈에 아른거린다며 사진 앨범도 만들어준 너에게 참 많이 고마웠었어. 먼저 마음을 잘 터놓지 못하는 너에게 처음에는 서운하기도 했지만 어느 순간 우리들에게 너의 이야기를
하는 모습을 보며 너에게 더 든든한 친구가 되어주고 싶다는 생각을 했어. 가끔은 나의 짓궂은 장난에 기분 상할 때도 있었을 텐데 늘 나를 유쾌한 친구로 생각해줘서 고맙다는 말을 하고 싶었어. 미국에서 힘들고 지칠 때 너의 이야기를 들어줄 우리가 있다는 거 잊지 말고 늘 행복해야 해. 씩씩하고 긍정적인 화미, 우리가 어디서든 잘 살 거라고 믿는다. 예쁜 하영이, 너 그리고 자니 새 가족을 늘 응원할게. 결혼 진심으로 축하해. 제가 목요일 날 만나서 같이 놀다가 너무 열심히 놀았는지 목이 좀 쉬었어요. 이해 부탁드립니다. 20살에 만나 지금 이 나이가 되기까지 우리에겐 참 많은 일이 있었던 것 같아. 매일을 함께하는 게 당연했던 그때와는 달리 지금은 서로가 너무 멀고 바빠 어쩌다 안부 전화기도 버거울 때가 있지만 그 순간들을 떠올리면 언제나 함께 기억하고 즐겁게 이야기를 나눌 수 있는 우리가 있다는 게 살아가면서 언제나 큰 힘이었어. 그런 친구들이 있다는 게 얼마나 다행이고 행운인지 나에게 너희들이 그런 친구들이었어. 20살 때부터 지금까지 우리가 함께했던 날들보다 해외에 나가 있는 시간이 길었던 너를 언제나 그리워하고 그리워했는데 그런 너가 시집까지 미국으로 가버리다니 나의 짝사랑은 언제까지인지. 처음에는 너무 슬프고 야속하기까지 했는데 그곳에서 남편과 아이와 행복한 너를 보면서 그런 생각도 점점 사라졌던 것 같아. 우리의 거리는 이렇게나 멀지만 우리가 서로를 생각하는 마음은 조금도 멀어지지 않았으니 가끔 살다 지칠 때는 언제나 그 자리에 있는 우리를 떠올리고 꼭 말을 걸어줘. 사랑하는 화미야, 결혼을 진심으로 축하하고 언제나 화미와 자니 그리고 하영이까지 새 가족의 행복을 바랄게. 사랑해. 태희도 한마디 하고 싶대요. 이모 삼촌 결혼 축하해요. 사랑해요. 이모 삼촌 결혼 축하해요. 사랑해요. And John. 화미가 자네에게 꼭 영어로 한마디 해줘야 한다고 부탁을 해서 못하는 영어지만 조금 해보겠습니다. John, I know your Korean is amazing, so I know you understood everything here. But the only one more thing I want to say is Hwami is the Hwami doesn't have anybody there, any family's friends, so I want to say you be a reliable husband so Hwami can lean on when she's having a hard time there. Yeah. And no returns allowed it. Yes. 그치 마. 네, 9월에 어느 멋진 날 또 하나의 길이 시작되는 이렇게 좋은 날, 그 길을 함께 걸어갈 두 사람을 우리가 응원할게. 또 언제나 우리는 이 자리에 있을 테니까 힘이 들 때는 언제든 기대도 좋아. 사랑해, 화미야. 네, 멋진 친구들의 아름다운 우정을 본 것 같습니다. 네. 신랑 정직원 군과 신부 최화미양은 부부가 되었습니다. 자, 우리 전통을 내기 절차는 없지만 그래도 이제 신랑과 신부가 내일을 향한 힘찬 발걸음에 성원행진을 이제 하겠습니다. 자, 근데 지금 뭘 받으셨죠? 네, 뭘 받으셨어요? 네, 쌀과 팥을 나눠드렸습니다. 쌀은 신랑 신부의 앞날에 부귀를 상징하고 팥은 부정과액을 담아가줌을 상징합니다. 우리 신랑 신부 힘차게 발걸음할 때 갖고 계신 쌀과 팥을 몸에다가 힘차게 뿌려주시면 되겠습니다. 자, 그렇다고 또 얼굴에만 대접 뿌리시면 안 돼요. 자, 쌀과 팥을 갖고 계신 우리 가족 친지 하객분들 앞으로 나와서 도의를 해주시면 더욱더 뜻이 깊겠습니다. 자, 앞으로 나오시고, 자, 신랑 신부 행진하겠습니다. 신랑 신부 행진! 오늘 얼레식에 참석해 주신
가족, 친구분들, 하객 여러분들께 다시 한번 감사 말씀드리면서 혼례식을 모두 마치도록 하겠습니다.